행복한 쇼핑의 클라이맥스. 쇼핑 프렌드와 함께 잊지 말고 미리미리 준비하세요. 후회 없는 선택을 위한 베스트 5를 소개합니다. 추천 상위 5개의 상품을 만나보세요. 지금 바로 시작합니다. 5위입니다. 콕스 CK01 사하라 키보드는 디자인과 성능 모두 뛰어나 가성비가 뛰어납니다. 부드러운 타건감과 빠른 반응 속도로 게임이나 작업에 최적화되어 있어요. 매력적인 색상도 눈길을 끌며 깔끔한 LED 조명으로 고급스러운 느낌을 줍니다. 4위입니다. 한성 컴퓨터 레인보우 게이밍 기계식 키보드는 가성비가 뛰어나고 디자인이 세련되며 타건감이 우수합니다. LED 조명이 있어서 멋스러움을 더하며 다양한 용도로 활용하기에 적합합니다. 최적의 선택이 될 것입니다. 3위입니다. 에코 K517 레트로 기계식 키보드는 세련된 디자인과 적당한 소음, 뛰어난 타건감을 제공합니다. 가성비가 뛰어나고 사무용으로 적합해 추천합니다. 2위입니다. 에코 K560 기계식 키보드는 화려한 레인보우 LED와 우수한 타건감을 제공합니다. 숙교한 기능으로 다양한 타건감을 느낄 수 있어 처음 사용하는 분들에게도 적합한 가성비 좋은 제품입니다. 게임과 사무용 모두 활용 가능해 추천합니다. 1위입니다. 에코 K560 키보드는 화려한 레인보우 LED와 뛰어난 타건감으로 게임 및 사무용에 적합합니다. 축교환 가능해 사용자의 취향에 맞춰 조정할 수 있으며 가격 대비 가성비도 뛰어납니다. 사용 경험이 풍부해져 추천할 만한 제품입니다.